హే బిజీ పీపుల్, హలో సబ్స్క్రైబర్స్. సో ఇల్లు కట్టుకునే వాళ్ళకి సింహద్వారం ఎలా డెకరేట్ చేసుకోవాలో చెప్తున్నాను. ఈ టిప్ వాళ్ళకి చాలా బాగా యూజ్ అవుతుంది అనమాట. చూసారు కదండి, ఇది సింహద్వారం. అంటే ఏ గుమ్మమైనా సరే, ఏ గుమ్మమైనా 6/3 పెడతారు జనరల్గా. అంతకన్నా ఎక్కువ పెట్టుకోవాలన్నా కూడా మనకి స్పేస్ అది సెట్ అవ్వాలి కదా. అలా కాకుండా మేము గుమ్మం అయితే 3x6 పెట్టాము. బట్ దాని చుట్టూ అయితే ఇలా డెకరేట్ చేసుకున్నాము. చాలా చాలా నీట్గా వచ్చింది. ఇదంతా టేక్ వుడ్ యూజ్ చేసాము, బట్ పెయింట్ మాత్రం రోజ్వుడ్ కలర్ యూజ్ చేసాము చుట్టూ ఫ్రేమ్కి. సో ఫైనల్ అవుట్పుట్ ఇలా ఇంత బాగుందన్నమాట. మీరు అన్నీ చెక్కుడుతోనే చేయించాము. దీనికి ఫ్రేమ్ ఇక్కడ హంస కూడా పెట్టించాము రెండు వైపులా. సో ఇది కూడా మొత్తం ఫ్రేమ్తో సహా నా గుమ్మం ఫైనల్ లుక్ ఇలా వచ్చిందనమాట. సో సింహద్వారం అనిపించుకోవడానికి ఒక మీనింగ్ రావాలి అన్న ఉద్దేశంతో ఇలాగా రెండు గుమ్మాలకి, ఇది నార్త్, ఇది ఈస్ట్, ఈ రెండు గుమ్మాలకి కూడా ఇలానే పెట్టించుకున్నాం మేము. సో ఓపెన్ చేస్తే ఓవరాల్ లుక్ ఇది డోర్ లుక్ అనమాట. మేము నెమళ్ళు చేయించుకున్నాము చెక్కుడుతో. గళ్ళు, ఈ హ్యాండిల్స్ కూడా ఇత్తడివే చేయించుకున్నాము. సో ఫైనల్గా మా సింహద్వారం ఇలా వచ్చింది. ప్యాటర్న్స్ మనం అపార్ట్మెంట్లో కూడా చేయించుకోవచ్చండి. వాళ్ళు కూడా 3x6 జస్ట్ ఒక చిన్న డోర్ ఇచ్చేసి వదిలేస్తారు. సో అలా కాకుండా మనం ఇలా చుట్టూ ఫ్రేమ్తో కూడా కట్టించుకొని మనం ఫైనాన్షియల్గా బర్డెన్ పెట్టుకోగలము అనుకుంటే కనుక ఇలా కట్టించుకొని సింహద్వారం లుక్ తెప్పించుకోవచ్చు.